ริญปอนสาธุชนญาติโยม ตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม กระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่น CM77 วิทยุอินเทอร์เน็ตล้านนา และสถานีวิทยุคลื่น 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามหมู่บ้าน ต๋ามวัดต๋ามวาต่างๆ ตี้ตางสมภารเจ้าวัด ป้อแก่ป้อแคว่น ได้เปิดออกลำโพงหื้อสาธุชนได้ฮับฟังกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรมะแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง น้อมนำมาเตสน์เตสนาหื้อทุกท่านได้สดับฮับฟังกั๋นตั้งแต่เวลานี้เป๋นต้นไป ก็ญาติโยมศรัทธา ตื่นมาก็บริหารร่างก๋ายสักเล็กสักน้อยเน่อ อากาศก็เริ่มจะเย็นแล้ว เริ่มจะเย็นหลังจากตี้ฝนตกลงมาวันก่อน แต่ว่านี่ก็ยังมีหมอกครึ้มๆ อยู่ เจ๊านี้ก็จะเป๋นเหมยเป๋นหมอก ก็หื้อดูแลสุขภาพร่างก๋ายกั๋นเน่อ ครูบาอาจ๋ารย์ต้านเจ้าเฮาตวย พระสุ พระสงฆ์องค์เณร ช่วงนี้ก็โรคระบาดก็ยังบ่ไปตางใดนักเตื้อ ปราบตางนึ่ง ผดออกมาตางนึ่ง เอาตางนึ่ง ผดออกมาตางนึ่ง บ่าเดี่ยวนี้มาพันธุ์ใหม่มาแหมะ ก็เป๋นห่วงทุกท่านเน่อ แต่จะใดก็ต๋ามจะไปประมาท แต่ถ้าครั้นเฮาบ่ประมาทระมัดระวังเต๋มตี้ละ นั่นก็ถือว่าเป๋นกรรม เป๋นกรรมของเฮา ตี้จะต้องมาประสบกับช่องนี้ โรคนี้ ประชากรเปิ้นเป๋นสิบสิบล้าน ร้อยล้าน เฮาเป๋นนึ่งในหั้นก็แสดงว่า เออ มันเถิงคราวของเฮา อันนี้ก็ด้วยความเป๋นห่วงเน่อ ครูบาอาจ๋ารย์ต้านเจ้าเฮาตวย ญาติโยมศรัทธาเฮาตวย ในยุคตี้โรคระบาด สงครามโรค ไปกั๋น เวยตวย เวยเหลือนิวเคลียร์ก่อนนะ เวยเหลือปรมาณูก่อนนะ แล้วก็ต๋ายนักเหลือปรมาณูก่อนนะ ก็อย่าไปประมาทกั๋น วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกท่านเน่อ เนี่ย อันใดดำเนินกิจก๋านใดๆ ก็ขอหื้อสำริดสำเร็จผล และวันนี้เป๋นวันแฮปปี้เบิร์ธเดย์ของผู้ใด ก็ขอหื้อกูลแก้วเจ้าตังสามปกห่มทุกท่าน เจ้าของวันเกิดวันนี้ หื้อมีความสุขก๋ายสุขใจ๋ตวย ก่อนตี้เฮาจะได้ฟังน้ำฟังธรรมกั๋น ก็ตั๊กตายครูบาอาจ๋ารย์ญาติโยมตี้ได้เข้ามาชมกั๋นตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ของวัดฝายหิน ของ 104 ธรรมะคลายเครียด ตลอดจ๋นของหน้าจอญาติโยมตี้ได้เข้ามาแล้ว กดแชร์ สระแอ ชอช้าง รอเรือ การันต์ ตังซ้ายมือสุด จิ้มลงไปกำว่าแชร์ แล้วกระเดียวมันก็จะไปโพสต์ออกปู๊น ต๋ามกลุ่มเปื้อนๆ เฮา โอ้ ตุ๊เจ้าเตสน์ธรรมลูก ฟังน้ำฟังธรรมก็เยียะ ก็เป๋นก๋านหื้อธรรมตาน ถวายธรรมเป๋นตาน เฮาฟังคนเดียวก็เหมือนยังจะง่อม ก็หื้อเปื้อนหื้อฝูง อันเนี้ย แชร์ไปเต๊อะเน่อ ไม่เสียหาย ไม่สงวนลิขสิทธิ์ แชร์ไปเต๊อะ แต่อันตี้มันบ่ดี อันตี้อะหยังฮู้ ผีเบานั่นน่ะ จะไปแชร์ อันนั้นแหละจะโดนคอกโดยไม่ได้ตั้งใจ๋ หันข่าว หันข่าวตุ๊เจ้ากาหยังกาตี้มันแปลกๆ แหวกแนวอะ อันน่ะ ปากั๋นกั๋วเปื้อนบ่ฮู้ แชร์ไป อันนั้นน่ะ เดี๋ยวจะโดนกั๋นเป๋นหมู่ อันนี้แชร์ไปเต๊อะเน่อ ตุ๊ลุงอนุญาต กดกำว่าแชร์ อยู่ตางซ้ายมือสุดนั่นน่ะ บ่ว่าโทรศัพท์บางรุ่นก็อาจจะอยู่ตางขวาบ่ฮู้ กดไป แชร์ไปเต๊อะเสียงธรรม แชร์ไปเต๊อะเสียงตี้เฮาได้อู้ได้เอ่ยกั๋นนี้ มันบ่ผิดอะหยังเน่อ ก็อนุโมทนาขอบพระคุณล่วงหน้ากับเอฟซีแฟนรายก๋านทุกท่านตวย เจ๊าวันนี้ก็ขอเจริญปอนต้อนรับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกา ตี้คอยหื้อก๋ำลังใจ๋ ก๋ำลังทรัพย์ พัฒนาวัดมาโดยตลอด ติดต๋ามรายก๋านทุกครั้ง ถวายก๋านต้อนรับต้านเจ้าหลวงป้อต้านพระครูสถิตเจติยรักษ์ ต้านเจ้าคณะตำบลแม่แฝกใหม่ เจ้าอาวาสวัดเจดีย์แม่ครัว กราบไหว้สา ขอถวายก๋านต้อนรับหลวงป้อตวยเน่อ เจริญปอนยายเพลินเปื้อนเกษตร กราบไหว้สาเจ้าสาธุ โยมป้อเลี้ยงบอกว่ากราบไหว้สาครับ ยามเจ๊า ต้านพระครูตุ๊ลุงในวังเสียงทองรูปหล่อ นักพัฒนาดีเด่นแห่งล้านนา สาธุ กราบไหว้เจริญปอนป้อเลี้ยงเน่อ ก็ดังตี้ได้กล่าว โดยก๋ำลังใจ๋ก๋ำลังทรัพย์ตี้ป้อเลี้ยงแม่เลี้ยงได้อุปถัมภ์บำรุง ทั้งส่วนตั๋วทั้งส่วนรวมมา ก็เลยทำหื้อมีก๋ำลังใจ๋ ในก๋านตี้จะพัฒนาวัดวาอาราม และเป๋นตี้เปิ้งตางจิตตางใจ๋ของทุกท่านตวย เจริญปอนปี้หมอมัทนา อำพันธ์ ไหว้สาเจ้าหลวงป้อเจริญปอนเน่อ โยมสุปราณี รูมา แม่อุ๊ยน้องแฮกเกอร์ กราบไหว้สาเจ้าเจริญปอน โยมลักษณา เกดี กราบไหว้สาเจ้า อยู่กับมันหื้อได้ โควิดก็นั้นน่ะ ต้องอยู่กับมันหื้อได้ ถ้าบ่อยู่กับมัน มันก็ตึมไปไหน มาอยู่กับเฮาเนี่ย มันดื้ออะ มันตื้ออะ ไล่มันก็บ่ใค่ไปน่ะ ฉีดวัคซีน ฉีดอะหยังก็ต๋าม แต่ก็ดีขึ้นนะ อันนี้ก็ฝากไว้กับทุกท่านตวย ถวายก๋านต้อนรับต้านเจ้าพระครูปลัดวิมลวัฒน์ ป้อเลี้ยงมหาพรหมวิมลวัฒน์ วัดปวกจ๊างบัวเงิน กราบไหว้สา ก็ขอกราบน้อมถวายก๋านต้อนฮับยามเจ๊านะครับเน่อ ตุ๊ปี้สิทธิชัย อินทวโน กราบไหว้สาครับ สาธุ กราบไหว้สาเหมือนกั๋นเน่อ แล้วก็มีญาติโยมก่ำลังเข้ามากั๋นอยู่ ก็น้อมต้อนฮับครูบาอาจ๋ารย์ ญาติโยมศรัทธาตวยเน่อ ตี้ได้เป๋นก๋ำลังใจ๋ แล้วก็ส่วนปี้น้องตี้ตางสถานีวิทยุก็จะไปน้อยจ๋อยเน่อ ไม่ต้องน้อยจ๋อย เดี๋ยวต๊ายรายก๋านก็เตรียมโทรศัพท์เข้ามาร่วมรายก๋านกั๋น ก๋ำลังใจ๋เป๋นสิ่งสำคัญ อย่าไปว่าฟังบ่ดาย ฟังกั๋นตุ๊ลุงแต่บ่โทร อย่างตี้ตุ๊ลุงบอก ก๋ำลังใจ๋นั่นน่ะเป๋นสิ่งสำคัญ แต่ตื่นเจ๊ามา โอ้ ศรัทธาเปิ้นถ้าฟัง ถ้ายิ่งได้โทรเข้ามาหากั๋นโละโละโละ อย่า โอ้ มันหายเหน็ดหายเหนื่อยโละ เอาเตีย เออ อันบ่เตียดดีก้า อี้นะ มันก็กึ๊ดเติงหาเปิ้นฟังน่ะ นี่ก็ต๊ายรายก๋านนะ บึดเน่อ ใผจะอู้จะเอ่ยก็ก้อยโทรเข้ามา ในช่วงนี้ก็ฮับฟังสาระธรรมะก่อน เปื้อตี้จะได้เอาชโลมจิตชโลมใจ๋ แล้วก็น้อมนำไปประพฤติปฏิบัติในก๋านดำเนินชีวิตประจ๋ำวัน อย่าละอย่าเลย อย่าลืมแก้วเจ้าสามประก๋าน พระพุทธ พระธรรม พระสงฆ์ อ๋อ หลวงป้อ ต้านอาจ๋ารย์พระครูปลัดวิมลบอกว่าสัญญาณบ่ดีนะครับ ก็บ่ฮู้เป๋นหยังเนาะอาจ๋ารย์เนาะ บ่าเจ๊านี่นะ มันถ้าจะหนาวบ่ฮู้ มันจะเป๋นโบะแวบโบะแวบ แต่ตี้หน้าคอม หน้าจอนี่ก็ปกติทุกอย่างนะ โดยมีต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านเจ้าจะคอยเป๋นคอนโทรลโดยรีโมทปู๊น เปิ้นก็อยู่ฝายหินปู๊นน่ะ เฮาก็เปิดเครื่อง เฮาเปิดพาวเวอร์ไว้ฮะ จากนั้นต้านพระครูเปิ้นก็จะควบคุมดูแล บ่ได้หลับเหมือนกั๋นนะ บ่ได้พัก ถ้ารายก๋านตุ๊ลุงวังสิงห์คำออกนี่ ผอ.ต้องอยู่เป๋นกู้ตลอด ถ้าบ่อั้นโดนตัดเบี้ยเลี้ยง เปิ้นว่าสัญญาณบ่ดี เอาละ ผอ.ก่ำลังเข้าไปละหั้น ดิ้นยุ่นๆ ยันๆ ละ ก็ผมบ่ได้กะเปิดบ่ได้เนาะ ได้กะเปิดพาวเวอร์ นอกนั้นเป๋นหน้าตี้ของผู้อำนวยก๋านสถานี สถานีอื่นเปิ้นสบายสบาย ของตุ๊ลุงในวังนี่ ผอ.ตุ๊กนะ กะเดี๋ยวก็ฮ้อง กะเดี๋ยวก็ฮ้อง ต้องกราบขอบพระคุณเป๋นอย่างสูง ก่ำลังแก้ไขเนาะ เพราะว่าไอ้เครื่องคอมพิวเตอร์โน้ตบุ๊กเครื่องนี้ ถวายโดยโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ป้อเลี้ยงบอกว่าเอาอย่างดีตี้สุด เปิ้นถวายมาสี่ห้าหมื่น ก็เอาไปถวายไปซื้ออย่างดี ใจ๊เฉพาะงานนี้โดยเฉพาะ ได้พิมพ์ บ่ได้หยังเนาะ ใจ๊กะถ่ายทอดสดโดยเฉพาะ พิมพ์ ถ่ายทอดสดก็ปิดพับเก็บ บ่ได้ไปใจ๊อย่างอื่น แต่ต๋อนนี้ต้านพระครูก่ำลังดูแลอยู่ ก็เวลาล่วงเลยไปนักแกเนาะ ตางเฟซบุ๊กก็แก้ไป ต้านจ๋ารย์ก่ำลังปรับปรุงไป ขอบพระคุณต้านจ๋ารย์พระครูปลัดวิมลวัฒน์เนาะ ตี้แจ้งเข้ามา ญาติโยมหลายต้านตวยแจ้งเข้ามา ก็ฟังน้ำฟังธรรมกั๋นไปก่อน ตางสถานีวิทยุก็มี ตางเฟซบุ๊กไลฟ์สด ต๋อนนี้ตางต้านพระครูก่ำลังแก้ไขอยู่ ธรรมเตสนาตี้ได้นำมาเตสน์เตสนาหื้อทุกท่านฮับฟังกั๋น ก็คือตัณหาสามเหง้า เข้าสู่ยังผูกถ้วนตี้สอง ต๋อนตี้สองละ วันนี้ก็ฟังกั๋นต่อ ซึ่งมีเนื้อหาสาระนัก ก็เก็บแกะกอนไกเอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันเนาะ ในต๋อนก่อนมาเถิงต๋อนตี้ในธรรมเปิ้นได้กล่าวไว้ว่า ในสมัยกาละคาบนึ่ง พระพุทธเจ้าของเฮายังทรงสถิตสำราญ เปื้อตี้จะโปรดปรณสัตว์ตังหลาย ซึ่งบ่ไก๋จากเมืองราชคหนคร ขณะนั้นก็มีตุ๊เจ้าต๋นนึ่ง เป๋นตุ๊เจ้าหนุ่มตุ๊เจ้าน้อย แต่ว่ามีศีลมีธรรมเพียบพร้อม ตุ๊เจ้าต๋นนี้มีจื้อว่ามหากาลี พระมหากาลีก็มากราบลาพระพุทธเจ้า เปื้อตี้จะไปยังเมืองสาวัตถี ไปแสวงธรรม หรือว่าไปธุดงค์นะ ถ้าภาษาบ่าเดี่ยว องค์พระมุนีนายก็ได้มอบกรรมฐานหื้อกับมหาเถรเจ้าเอาไปใจ๊ว่า โอ้ ต้านกาลีเหย หมู่เฮาก็จะไปละไปลืมเน่อกรรมฐาน หื้อฮับเอากรรมฐาน เปื้อจะสอน หลังจากนั้น องค์พระผู้มีพระภาคเจ้าก็ได้สอนกรรมฐาน อย่างตี้ครูบาอาจ๋ารย์เฮามีหลวงปู่พระพรหมมงคล หลวงปู่ทองเป๋นต้นเนี่ย แล้วก็ครูบาอาจ๋ารย์ในปัจจุบันนี้แหมได้สอนได้บอกแนะนำเนี่ย เกี่ยวกับเฮียนกรรมฐาน วิปัสสนากรรมฐานหมู่เนี่ย โดยหื้อเอาตั๋วเฮาเนี่ยมาคิดพินิจพิจารณาว่า โอ้ ก๋ำหนดร่างก๋ายของเฮาและต้านตังหลายเนี่ย มันบ่มีอย่างดีสักอย่างเน่อ มันเป๋นของตี้เปื่อยเน่า เป๋นของละล้านเน่าเปื่อยปุดปัง อจีรัง มันบ่ยืนบ่ยาว ฮู้จักแตก ฮู้จักม้างไป ตุ๊กข์ก็มาเผาผลาญกู้วันกู้ค่ำกู้เจ๊า อนัตตา มันบ่ใจ้ตั๋วบ่ใจ้ต๋นของเฮาสักอย่าง บ่เมินบ่นานก็จะต้องทอดต้องทิ้ง ทับถมหน้าแผ่นดินเข้าไปจ๊า บ่ฝังก็เผา เนี่ย เปิ้นจิ พุทธเจ้าบอก เออ ต้านมหากาลีเหย เจื้อจ๊ะเจ้าขีนาเนี่ย หื้อล่ำเปิงหาเน่อ เนี่ย เปิ้นสอนเถิงครูบาอาจ๋ารย์พระเจ้าพระสงฆ์เฮาเนี่ย หื้อล่ำเปิงแสวงหากรรมฐานไปใจ้ๆ เน่อ แม้แต่หื้อหันในร่างก๋ายของเฮาเนี่ย ถ้าไปผ่อตี้อื่นน่ะ ผ่อในร่างก๋ายของเฮาเนี่ย แม้แต่อย่างพระอุปัชฌาย์เปิ้นจะสอน เวลาเฮาเข้ามาบวช กรรมฐาน ตั้งแต่เกสา โลมา นขา ตันตา ตะโจ เป๋นต้น ผม ขน เล็บ ฟัน หนัง หมู่นี้ หื้อหันว่า โอ้ มันเป๋นแก่นสาร บ่เป๋นสาระ อย่างตี้เป๋นข่าวเป๋นคราว บางพ่องไปทุ่มไปเท โอนสตางค์หื้อเปิ้น ก็เพราะอะหยังอะ เพราะอันเนี้ย เพราะร่างก๋ายเฮาเนี่ย หันว่าเปิ้นงามอั้นงามนี่ เตื้อเปิ้นเอาฮูปงามๆ หล่อๆ มาล่อ ปากั๋นหลงระเริงไป ทั้งๆ ตี้ตี้สุดแล้วไม่มีอะไรเป๋นแก่นเป๋นสาร ผมบนหัวเฮาตี้เฮาว่ามันงามเนี่ย ย้อมพ่อง เตื้อมันขาวแซมขึ้นมา เออ ไปย้อมเหียน่ะ แต๊ๆ แล้วมันบ่งาม ญาติโยมตังหลาย ใผว่าผมงามพ่อง ลองหลับต๋า เออ อี่น้องนี่ผมเงางามเนาะ เออ อี่น้องนี่ขาวจ๋อลอดเนาะ ลองบ่หื้อมันอาบน้ำแล้วมานั่งผ่อสัก 3 วันเนาะ เหม็นเหื่อเหม็นใครอี้ เล็บนะ ตี้เปิ้นแต่งแม่ญ่าแม่ญิง เฮาบ่ว่าเปิ้นนะ นี่ยกกรรมฐานขึ้นมา เปื้อบ่หื้อมันเกิดกิเลสตัณหา โอ้ เล็บเปิ้นงามเนาะ เออ ลองไปเคาะไปหยังมา ขี้เล็บบ่แคะไปหยังกะ ดำขะลึงตึงหั้นน่ะ ใค่ได้ก่อ เบา เขี้ยวอี่น้องนี่งามเนาะ จัดฟันใส่อะหยังก่อน่ะ เหล็กดัดใส่ลวดดัดเข้าไปเป๋นแถวเรียวงาม ลองบ่ได้แปรงฟันกะ บ่ได้สัก 4-5 วันสักวันนี่ นำมาอู้เฮากะ เหม็นขี้เขี้ยวเหีย ใผไปใค่ได้ เพราะฉะนั้นพุทธเจ้าเปิ้นสอนว่าสิ่งเหล่าเนี้ยมันจีรัง มันยั่งยืน ตี้มันงามดีเพราะเฮาแต่งเฮาย้อง แม้กระทั่งผมตี้เฮาว่างามนั่นน่ะ โอ้ ก่ำลังจะกิ๋นข้าวสั่งอาหารอันโอชะ อร็ดอร่อย ก่ำลังจะตักเข้าปากหันผมตกลงไปเส้น กิ๋นก่อ บ่กิ๋นแล้ว สกปรกนะ เพราะฉะนั้นมีหยังงามสักอย่าง ตั้งแต่ผมลงไปจ๋นกระทั่งเถิงกระดูกกระเดี้ยวอะหยัง น้ำมัน น้ำเปลวมัน น้ำข้นอย่างต่างๆ ในร่างกายเฮาเนี่ย ทวารต่างๆ ตังหลายเนี่ย ออกมาตางหู ตางต๋า ตางฮูดัง ตางปาก มันแน่นอนเป๋นเสียอย่าง เพราะฉะนั้น ถ้าไปไปหน้าน่ะ ก็ขอหื้อหมั่นป้ำเป็งเปียรเน่อ เอามาเป๋นกรรมฐานพินิจพิจารณาไป ต้านมหากาลีก็นบนอบน้อมฮับเอา แล้วก็สั่งอำลาองค์พระผู้มีพระภาคเจ้า จากนั้นก็ไปสู่ยังเมืองสาวัตถีราชธานี ข้ามป่าเขาลำเนาไพร จอดไปพักไปต๋ามป่าเขาลำเนาไพร ป่าจ๊าแดนดงพ่อง อันเนี้ย ในต๋อนตี้แล้วมาเถิงตี้นี่ เวลาหมดลง วันนี้ฟังกั๋นต่อในเรื่องของตัณหาสามเหง้า จักเป๋นจาใด นิมนต์และเจริญปอนเจิญทุกท่านติดต๋ามฮับฟังในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเข้าสู่ยังลมฟังธรรม จุ่งได้จ๋ำฟังถี่เอาเป๋นตี้สอนใจ๋ ตัณหาสามเหง้าจักลำดับไปต่อไปนา เจิญศรัทธาตังหลายจุ่งถ่อมทาดาฟัง ต่อไปไปนาดีแลนา ตะตะ ในกาละยามนั้นนา ก็ยังมีสองขาผัวเมียผู้เฒ่า หากอยู่เฝ้าป่าจ๊าแดนดิน อยู่แสวงกิ๋นกับสรีระซาก อันเปิ้นหากจ้างเผาผี สิ่งของได้ดีเสื้อผ้า มันหากถ่อมทาเอามา เป๋นของอัตตาสองเฒ่าก็มีแลนา ตี้นั้นนา สองขาผัวเมียปู่ย่าเฒ่า มาหันมหาเถรเจ้า เขายังจอดศาลา จึ่งปากั๋นไปไหว้สาถามเหตุ ว่าต้านเข้ามาในขงเขตป่าจ๊าผีต๋าย มีใจ๋หมายสันใดแด่ หรือว่ามาผายแผ่เมตต๋า บำเพ็งภาวนา ผายโผดยังสัตว์ต้องโต้ษ เป๋นเปรตและเป๋นผี สองข้ายินดีบ่น้อย ขอต้านกล่าวถ้อยกำงาม ตอบกำถามแห่งตั๋วข้า อันจะอยู่ถ้าดาฟังนี้แด่เต๊อะ เถโร ตี้นั้นพระมหาเถรเจ้าต๋นจื้อว่ากาลี จึ่งไขวาตีตอบถ้อยเป๋นกำเป่งป้อยคาถา แก่สองข้าผู้เฒ่าว่า ดูราป้อออกแม่ออกสองข้า ฝูงอริยะจาติเจ้าเจื๊อจาติเผ่าขีญา ต๋นเป๋นลูกศิษย์พระสัตถาเป๋นเจ้า ปฏิบัติกองเก่าบ่แยนหย่อน บ่ผายผ่อนยังกรรมฐาน หื้อปัญญาญาณส่องแจ้ง ฮู้กองแห่งสภาวธรรม ปฏิบัติกรรมอันจอบประกอบโดยกองวัตรปังสุกูล เปื้อหื้อเป๋นกูลไปไปหน้า ถือเอาผ้าเป๋นอารมณ์ ต๋ามวินัยนิยมแบบเบา อันพระพุทธเจ้าหากสั่งสอนมา ด้วยเหตุนี้นา ตั๋วเฮาจึ่งปรารถนา เข้าสู่อาศัยอยู่ป่าจ๊าแดนดง เปื้อปลดปลงยังกามคุณหื้อขาดสุดเสี้ยงจาติกิเลสตัณหา ยามนั้นสองข้าผัวเมียสองเฒ่าจึ่งกล่าวกำตอบเล่าว่า สองข้าม่อนน้อยหากยินดี อันต้านปรารถนาดีใคร่อยู่ ได้มาสู่ศาลากลางสุสานป่าจ๊า ตูม่อนข้าหากกลัวเป๋นภัย ย้อนว่าอยู่ไก๋จาวบ้านอันตรายมีจุดัน และแห่งหนตังหมู่จน ลู่ญาติคนปาลาบาปมีหลาย คนมีก๋ายบ่สะอาด กลัวเข้ามาตื้นญาติบ่ดีงาม เป๋นตี้กลัวขามแต๊ใส่ ขอต้านอย่าอยู่ไก๋ตัดตี้นี้แด่เต๊อะนา ในยะนึ่งแลนา หมู่เสนาและสาวกะอำมาตย์ฝูงมีอำนาจฮับอาชญามาจากพระราชาธิราชเจ้า หื้อมาใฝ่เฝ้าผกกอย มาผ่อห้องหอยหมู่ฮ้ายอันโขดขายมาอยู่อาศัย กั๋วเกิดภัยกับต้าน ควรดีผ่านยามค่ำกลางคืน กลัวตังปืนและสินาฏมาปังปาดถูกตนตั๋ว มาปูนดีกั๋วดีญาณ ต้านควรไปบอกหื้อนายบ้านเขาได้ฮู้และเข้าใจ๋แต๊แลนา ตี้นั้นมหาเถรเจ้า ต๋นหนุ่มเนาเจื้อจาติอริยา จึ่งมีวาจาตอบถ้อยเป๋นกำจื้นจ้อยปิญา ว่าดูราอุปาสกะอุปาสิกาผู้เฒ่า เฮายินดีแต๊เล่าอันต้านหากคุณนา เฮาบ่มีสังมาหื้อเขาลู่ญาติ มีแต่บาตรกับผ้าติดตั๋ว เฮาบ่กลัวเขาจักมาจิงลู่ จักอาศัยอยู่บ่เมิน จักอยู่จ๋ำเริญกรรมฐานเต้าแต่อดสหะ และบ่มีประมาทราสาประมาทอยู่สุสาวาสกลางคืน ก๋านนั่งนอนเตียวยืนในอิริยาบถตังสี่ ก็จักเป๋นตี้ควรระวัง มีสติสัจจังมั่นแก่น จักหื้อได้แล่นเป๋นพัสลมว่าอั้น อะถะกาเล ในกาละยามนั้น ยังมีเศรษฐีสองคนผัวเมียผู้เฒ่า เศรษฐีผู้ผัวนั้นเล่า จื้อว่าธรรมจิตตา ส่วนภริยาเมียมีจื้อว่าปณิดา รูปโสภาหนุ่มเนา มีลูกเต้าผู้นึ่ง จื้อว่านางเขมางามโสภา จื้นจ้อยพงเป๋นสาวหนุ่มน้อยสิเนหา เป๋นตี้เปิงต๋าแก่หมู่กะลามะลาว หมู่กะลามแล้วบ่าวหนุ่มมาเจยจุมจมขวัญ เป๋นนิรันดร์ใจ๋ใจ๋มาหาปอง ใคร่ได้ใฝ่แฝง ฮักนางจอมแป๋งนางเขมามากนักหนา ก็มีแลนาสาปิเขมา ส่วนอันว่านางเขมานางธิดางามบ่เศร้า อายุบ่เฒ่าตันแก่ ก็รีบเข้าแผ่สู่มรณา ย้อนเปียธิโลกามาปาด จีวิตเสี้ยงขาดเมือมอน ส่องต๋ามอน ป้อแม่เฒ่าจวงจาบเข้าเมาวินปั่นบ้า คนตั๋วหน้าปากั๋นเสียดายมากนักแต๊แลนา ส่วนคนตังหลายเขาขงขวายส่งสะก๋านยังสรีระซาก จ้วยกั๋นหามจักลากซากแห่งนางเขมางาม เอามุ่งหน้าปากั๋นไต่เต้าเข้าสู่ป่าจ๊าสุสานก็มีแลนา อะถะในกาละยามนั้นสองขาผัวเมียผู้เฒ่าคะนิงเล่ากองดี ว่าควรดีเอาซากผีหื้อเป๋นประโยชน์หื้อคนตังหลาย หันโต้ษในวัฏสงสาร จึงไปบอกยังอาก๋าน หื้อธรรมจิตติเศรษฐีฮู้แจ้งว่าลูกศิษย์แห่งพระมุนีนาย ต้านมาอยู่ผายโผดยังสัตว์โลกในตี้นี้ ควรดีเฮาตังหลาย ไปไหว้สาไปสักการะปู๋จาแต๊แลนา ยามนั้นยังมีเสนาผู้นึ่งแห่งพญาปเสนทิโกศลราช ต๋นองอาจอันเป๋นกษัตราธิราชเมืองสาวัตถี เสนาบดีก็นำเอาข่าวสารไปสาธุก๋าน บอกกล่าวหื้อพญาเจ้าได้ฮู้ข่าวอันมหาเถรเจ้ามาอยู่เมตตา ในสุสานป่าจ๊าตี้นั้นแล เมื่อนั้นพญาปเสนทิโกศลราชต๋นองอาจนครใจ๋ จึงมีหฤทัยจมจื้น ใคร่ไปยกยื่นสรรสา ยังมหาเถรเจ้า จึงได้เสด็จไต่เต้าไปสู่สถานเนินนาน แล้วนมัสก๋านกราบเกล้า โดยตี้ติดตี้เต๊าห้าแห่งปองงาม แล้วก็มาจะถามยังพระมหาเถรเจ้า เถิงองค์เก๊าเง้าพระศรัทธาตังสาวกามวลหมู่ ว่าสถิตอยู่หนใดสุขสบาย หรือว่าตุ๊กข์ยาก หรือทะลงลำบาก โดยเปียธิโรกาว่าอั้น เมื่อนั้นมหากาลีเถรต๋นฉลาด จึงแสงสวาทกำดี ไขกำดีแก่พญาเจ้า บอกเล่าเก๊าไขขีญาแห่งพระสัตถาพุทธเจ้าจุประก๋าน แล้วแจ้งอาก๋านบอกเล่าแก่พญาเจ้าราจาว่า ขอนผีนางเขมาควรดีเอาไว้ก่อนในโลง บ่ควรปลดป๋งเผาไหม้ ควรเอาไว้เป๋นเปสนา เปื้อหื้อโยคาวจระเจ้าตังคนหนุ่มเฒ่า อุปาสกะอุปาสิกาตี้เอากั๋นมา เล็งผ่อหื้อได้หันต่อยังต๋า จักได้พิจารณาหื้อฮู้ ก็จักเป๋นครูสอนใจ๋ จักเป๋นปัจจัยไปไปนา อดสหะทาฟังไป ดังเฮาจักไขเตื้อมแจ้งหื้อฮู้ตั๋วแห่งเปสนา ปะโหจนะ อัมมะตะปัญหังสุตวาเตนะ อุปาเยนะ กุสะหะลัง ปัญหังอาจิงคิงสุติ มหาราชา ดูรา มหาราชต๋นองอาจ จุ่งหื้อคนตังหลาย มาฉลาดในธรรม หื้อมาฮู้ยังกฎกรรมธรรมจาติ ว่ามันมีอำนาจมากเหลือหลาย ก๋านเกิดแก่เจ็บต๋ายแห่งมนุษย์คนเฮาลุ่มฟ้า มีตุ๊กข์ทั่วหน้าหมู่ญิงจาย พ่องก็มาลีบต๋าย เมื่ออายุยังหนุ่ม ผิวพรรณจุ่มก๋ำลังงาม พ่องก็ถลำแล้วหนุ่มน้อย มัจจุราชก็มาจ๋องหอยลู่เอาไป พ่องก๋ำลังมีวัย เมาม่วนก็ฟังมาด่วนต๋ายไป มีต่างๆ นานาแต๊แลนา อันว่าก๋านต๋ายนี้นา โบราณอาจ๋ารย์หากตั้งไว้ในโลกลุ่มใต้ เป๋นปริศนา มีต่างๆ นานา สอนบอกต๋ามดังออกในกัมภีร์ กระตำ อย่ากระตำยังขอนผีหื้อแจ้ง หากกล่าวแสงไว้เป๋นเปสนา เปื้อหื้อคนตังหลาย ป๋งปัญญาฮู้สอด หื้อฮู้รอดดวงธรรม หื้อจดจ๋ำเอาไว้ จักเป๋นไม้ไต่ส่องตางเดินก็มีแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ตัณหาสามเง้าผูกถ้วนสอง ต๋อนตี้สองก็บังคมสมเร็จเสด็จ พระธรรมเตสนา ตัณหาสามเง้า ตี้ได้น้อมนำมาเตสน์เตสนาหื้อต้านตังหลาย ได้สดับฮับฟัง จบไปแหมต๋อนนึ่ง เรื่องราวในต๋อนนี้ เปิ้นก่ำลังจะเอาสรีระรากซากศพของนางเขมา ซึ่งนางเขมานี้เมื่อเป๋นคนมีรูปร่างตี้งาม ประดุจจะดั่งเทพธิดา เป๋นตี้หมายปองของแม้แต่เสนาอำมาตย์เจ้าขุนมูลนาย ต่างก็หมายปองผ่องผ่อตลอด แต่ว่าบุพกรรมนางมาเถิงมาฮอด ก็มาต๋ายยามหนุ่มก๋ำ ต๋อนนี้สรีระซากศพ ตางมหากาลีเถรเจ้าตี้ไปธุดงค์อยู่ป่าจ๊า ก็ก่ำลังขอไว้ เปื้อตี้จะเอาเป๋นข้อคิดสอนธรรม หื้อคนตังหลายได้ฮู้ได้หัน ยังสรีระร่างสังขาร ตี้บอกไปตะกี้ เมื่อเป๋นคนนี่หลงกั๋นอย่าได้บ่าเตื้อ พอต๋ายปุ๊บ มีแก่นมีสารเน่าเปื่อยละล้าน น้ำเหลืองน้ำหนองก็ไหลนองออก เอาหื้อใผ ใผก็บ่เอาล่ะ ข้าได้ก็มาเป๋นสาว หันตั๋วเก่าหลงข้าได้ไปกะ บ่ได้แนวหื้อนะ บ่เอาสินสอดทองหมั้นสักอย่าง เอาก่อ ใผไปเอา ก้อยฟังกั๋นไปในต๋อนต่อไปเน่อ ก็คงบ่ต้องสรุป คงบ่ต้องอธิบายนัก เพราะตุ๊ลุงเตสน์ไป ปะโธ่ ทุกบททุกบาท แล้วก็ในธรรมนั้นเปิ้นก็อธิบาย เอาปัจจุบันเฮานี่หื้อหันตวย เพราะฉะนั้นก็ฟังแล้วเก็บแกะก่อนไก เอาแก่นสารน้อมนำไปคิดพิจารณา ไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันเน่อ บ่ต้องไปหลงระเริงหยังล่ะ ตั๋วเฮาตึงวันตึงวันนี้ก็ดูแลไปปอประมาณ ยิ่งบ่าเดี่ยวนี้สถานเสริมความงามผุดขึ้นมาเหมือนดอกเห็ด คนบ่หล่อทำหื้อหล่อได้ คนบ่งามทำหื้องามได้ แต่ทำหื้อบ่ต๋ายนี่ยังบ่มีตี้ไหนเต๊อะ จะมีเงินเป๋นหมื่นล้านแสนล้านก็จ่างเต๊อะ โอ้ ขอหื้อข้าพเจ้างามจาอี้ไปตลอดเน่อ ขอหื้อข้าพเจ้าหล่อจาอี้ไปตลอดเน่อ ไม่มีทาง จะไปดึงกาง จะไปดึงเล็บ จะไปดึงหน้าจาใดก็จ่างเต๊อะ สุดท้ายมันก็ไปบ่ได้ พอย้อนหลังไปแต่ก่อนตี้เปิ้นเป๋นอดีตบ่าเดี่ยวเนี่ย นางงามเอย นักร้องเอย เมื่อก่อนเปิ้นก็งาม เผลอๆ อย่างตี้เป๋นข่าว อย่างตี้เฮาหัน เสียสายต๋าไปพ่อง เสียนั่นเสียนี่ไปพ่อง ก็เพราะเมื่อก่อนเปิ้นใค่งาม อันไหนมีตี้ไหนก็ใส่เข้าไป สุดท้ายมาเฮาก็บ่สามารถตี้จะฝ่าฝืนกฎธรรมชาติมัจจุราชไปได้ ความเฒ่าชะแลแก่ชราบังคับบ่ได้ อย่างตี้ว่าอนิจจังทุกขังอนัตตา มันบ่ใจ้ของเฮา มีเงินกี่หมื่นกี่ล้านก็จ่างเต๊อะ ไปเสริมมันก็ได้เพียงชั่วครั้งชั่วคราว นอกจากไปโบ๊ะเอาอย่างเครื่องยนต์เนี่ย บ่ฮู้ไหนอะ แต่มันก็ยังบ่มีเตื้อ ผ้าเปลี่ยนแปลงหมดน่ะ มันยังบ่มีเตื้อ ก็มอกประคับประคองไป อันเนี้ยฝากไว้เป๋นข้อคิดกับทุกท่านเน่อ ผ่อตั๋วเก่า มองดูตั๋วเก่า ฮู้ตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋น อย่างเปิ้นว่าน่ะ เฮาอยู่ในเพศใด อยู่ในวัยใด ควรจะเยียะจาใด บ่ต้องไปฝืน ฝืนแค่ไหนมันก็สุดท้ายก็ตึกป่าจ๊าแดนดง แดนปลดโป๋งเตขว้าง ยังสรีร่างกายังบ่ฟังก็เผานั่น แล้วก็ย้อนมาอย่างตี้ได้บอกได้เตือน ได้หยังไปตวย ลูกไปตวยก่อ อ้าย อ้ายฮักอี่ป้อก่อ โอ้ ฮักกับป้อ ดูแลป้อตลอดนี่ อันไปอยู่ตวยป้อบ่ ไปตวยก๋องไฟน่ะ ไม่ไปว่ะ จ้างสหพันธ์ก็ไม่ไป มีใผไป มีแต่ตั๋วเก่าเนี่ยไป โอ้ ทรัพย์สินสลิงคาร หิหาเฮือไหลใค่ย้อย เฮือย้อยหน้าย้อยต๋า จะกิ๋นกั๋วผลาญ จะตานกั๋วเสี้ยง ได้ไปตวยก่อ มีใผได้ไปตวยโล ต๋ายปุ๊บศพมีโฮงยา เขาเซาะหาหยังวะ โฉนดตี้ดินปู้นโล เขาบ่ใจ้เซาะหาตี้ โอ้ ร่องตี้ไหนงามหา แม้แต่จะเอาร่องมาใส่เฮาบ่ได้นะ เอามอบหาบ่ดีก็ปอกะ เอาไปเผาเนี่ย ดู มันจะใส่แก่นเป๋นแสนนี่บ่มี ปันป๋ายดีตี้สุดอะ ร่องไม้อัดนะดีตี้สุดอะ เอาตุ๊เจ้าสัก 20 บ่ โอ้ นักไป หกต๋นก็ปอ เหลือก็แบ่งกั๋นไป จัดสรรกั๋นไป ได้อย่างเป๋นสาระแก่นสารนะ อันเนี้ยเตื๋อนทุกท่านเน่อ ลองเก็บไปกึ๊ดพิจารณาดู อันไหนตี้มีประโยชนะ โอ้ มาอย่างตุ๊เจ้าเปิ้นว่าแต๊โล ต๋อนนี้ไปเฮาจะหันหน้าเข้าวัดเข้าวา จ๋ำศีลกิ๋นตานไปเต๊อะเฮ้ย บ่ถ้าไปหวังใผนัก หวังเปิ้งปี้เจ็บต๊อง เปิ้งน้องเจ็บใจ๋ เปิ้งลูกเปิ้งเต้าซ้ำฮ้าย บ่าเดี่ยวไก๋ไปติ๊กๆ เปิ้งตั๋วเก่านั่นแหละ อัตตาหิ อัตตโน นาโถ ดีตี้สุด สร้างบุญกุศลไป บำเพ็ญไปต๋ามอัตภาพของเฮาเน่อ แล้วจะไม่ได้เสียใจในอนาคตภายหน้า ฝากไว้กับทุกท่านตวย เวลาก็ล่วงเลยเวยนักแก เตสน์ไปอู้ไปป๊อปแป๊บก็เดี๋ยวก็จะหมดละ ก็ก่อนตี้จะได้อู้จ๋าตั๊กตายหน้าไมค์ ก็ขอประชาสัมพันธ์ข่าวเน่อ มีข่าวฝากมา ตะวานี้หมดไปละนึ่งข่าว งานป่อยล้อ ตะวานี้ตี้วัดเจ็ดยอด ก็พระราชทานไปเรียบร้อย ก็มีงานพระราชทานเพลิงศพหรือป่อยล้อตี้วัดหนองปลาครั่งเน่อ ตุ๊ลุงก็ประกาศหื้อตึงวันตึงวัน เปิ้นขอมา ก็มีงานพระราชทานเพลิงศพของต้านเจ้าพระครูสุพัฒนกิจโสภณ ตุ๊ปี้สุทัศน์ อดีตเจ้าคณะตำบลหนองปลาครั่ง อดีตเจ้าอาวาสวัดหนองปลาครั่งเน่อ เริ่มงานตั้งแต่วันอังคารตี้ 14 ธันวาเป๋นต้นไป เอาศพลงนอนไม้ กำเมืองเฮานะ แล้วก็จะพระราชทานหรือเผาในวันเสาร์ตี้ 18 ธันวา ก็น้อมเอิ้นเจิญจวนพุทธศาสนิกชนญาติโยม ลูกศิษย์ลูกหาตี้เคารพนับถือไปร่วม ใผจะฮ่วมเป๋นเจ้าภาพสังฆตาน จะฮ่วมเป๋นเจ้าภาพโฮงตาน ไปตั้งโฮงตานก็ไปได้เน่อ ติดต่อได้ตี้วัดหนองปลาครั่ง ตะวานี้อนุโมทนาบุญขอบคุณเน่อกับโยมทองใจ๋ โยมจันดี ปัญญาราช ได้นำเอาอาหารก๋านกิ๋นมาถวาย ก็ขอบคุณตวย แล้วก็มีโยมจอมคำแสงบุญ โยมจอมคำแสงบุญ บ้านสันหนอง ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ได้นำปัจจัยมาถวายกัณฑ์เตสน์ 200 ถวายก้าน้ำก้าไฟบำรุงวัด 200 ได้รับไว้เรียบร้อย ขออนุโมทนาขอบคุณเน่อ โยมแม่จอมคำแสงบุญ บ้านสันหนอง ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม โด เนี่ย ใจ๋เถิงแต๊นะ โยมแม่แจ่มปู้นนะ มาตานมาฮอมก้าน้ำก้าไฟวังสิงห์คำเพีย เนี่ย ขออนุโมทนานับถือน้ำใจ๋แต๊ๆ ตะวาเสียดาย ต้องขอสุมาบ่ปะ ตุ๊ลุงไปงานพระราชทานเพลิงศพ ปิ๊กแผววัดตะวาปอ 4 โมงละ บ่ได้ปะกั๋นสักกำ ก่อนตี้จะอู้จะเอ่ยตั๊กตายตังหน้าไมค์ ก็ขอตั๊กตายปี้น้องครูบาอาจ๋ารย์ตี้ต่อตะกี้แหมกำหน้าจอ เดี๋ยวไปว่า โอ้ ป้อบ่ตั๊กเฮา ต้านเจ้าสมภร ฐิตโสภโณ ขอถวายก๋านต้อนฮับตวยเน่อ ก่ำลังเข้ามาผ่อมาชม แล้วก็ป้อเลี้ยงสันป่าฝ้าย ต้านพระครูสิริวัชิโรภาส คอปเตอร์หื้อสบายก่อ หันเปิ้นถ่ายฮูปหลานขิ้นเปิ้นนะ ปะโต้ ตะวาหยังกิ๋น เอาตึกติ๊กๆ นะ นอนเป๋นหยังอ้วกตวยก่ะ หันออกในเนี่ย หายเวยๆ นะ คอปเตอร์เน่อ แล้วก็ยุ่งกับตุ๊ลุงนักๆ ติ๊กๆ เต๊อะ คุยติ๊กๆ เจริญปอนโยมตู่ ก่ำลังฮับชมอยู่ โยมวาลี อินทกูล ต้านนายกเจริญ คำยามา กราบไหว้สาธรรมครู เจริญปอนต้านนายกเน่อ ตะวาถ้าลุ้นก่ะตังหางดง หันมีหลายลอ ใผเข้าวินพ่องบ่ฮู้เน่อ บ่ได้ติดต๋ามข่าว แล้วก็เจริญปอนป้อเลี้ยง ป้อเลี้ยงสุรพงษ์ บุญห้า กราบไหว้สาตุ๊ลุง หนาวแล้วเน่อ ดูแลสุขภาพเหมือนกั๋นเน่อ ป้อเลี้ยงดูแลสุขภาพตวย มีงานมีก๋านใดก็แจ้งเข้ามาเน่อ จะได้ประกาศประชาสัมพันธ์หื้อตวย เหลือเวลา 5 นาทีสุดท้าย จะได้ตั๊กตายตังหน้าจอ ตังด้านหน้าไมค์ ใผจะฮ่วมโมทนาบุญเน่อ บำรุงสถานีวัดฝายหินวันตี้ 9 มกราคม มีนัดปบปะกั๋น ใผจะฮ่วมบริจาคสถานี หรือจะหื้อจะฮอมปู๋จากัณฑ์เตสน์กัณฑ์ธรรม ตี้ตุ๊ลุงมาเตสน์แอบแอบแอบ ขี้ปุ๋มแวบปองแวบปองหื้อฟังนะ โม้นะ ใผจะปู๋จากัณฑ์เตสน์กัณฑ์ธรรมก็ได้เน่อ เป๋นก้าน้ำก้าไฟวัดตวย ต๋ามจิตเจตนาศรัทธา เอ้า ใผจะตั๊กจะตายจะอู้จะจ๋า หน้าจอหน้าไมค์เข้ามาได้ 081 087836540 วันนี้จะได้กัณฑ์ธรรมกี่บาทม่วนเน่อ ลำปาง ลำปางมาละ ฟังอยู่เน่อเจ้า เจริญปอนเจ้า แม่ฉาเจ้า หายหน้าหายต๋าไปจัดเมิน กั๋วเสี้ยงกัณฑ์ธรรมเหรอ ติ๊กว่า เอ้า ว่าจะใด เอ้า อู้มา เข้าใจ๋ เวลามีน้อย เจ้า เจ้า สาธุ ก๋ำลังใจ๋เน่อ อนุโมทนา สาธุ นึกว่ากั๋วเสี้ยงกัณฑ์ธรรม เจริญปอน ป้อเลี้ยง ครับ ไหว้สาครับ ไหว้สาครูบาอาจ๋ารย์เจ้า ไหว้สาเอฟซีตวยเน่อ นักศีลนักบุญ ได้ร่วมบุญตวยกั๋น มาคนเดียวก็ไปคนเดียวอะต้าน นั่นน่ะ มีหยังมาติดตั๋วมา มาฮิมาหา เอาล่อป้อแม่เลี้ยงใหญ่มา ต้านก็ดูแลสุขภาพตวยเน่อ นะ ฝนตกยางแล้วก็หนาวมา เย็นๆ มาหน่อยเน่อ เริ่มหนาวๆ เย็นๆ เสียงแหบๆ มาละ สาธุ อนุโมทนาป้อเลี้ยงเน่อ ไหว้สาครับ สาธุ เปิ้นก๋ำลังใจ๋ สาธุ เจริญปอน ขอบคุณโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ รัตนอุบาสก ก๋ำลังใจ๋ ก๋ำลังก๋าย ก๋ำลังทรัพย์ โทรมาหื้อก๋ำลังใจ๋ เอาสายต่อไป 0817836540 มีใผจะอู้จะจ๋าตวยก็เข้ามาเน่อ ตางหน้าจอหน้าเฟซ มีประมาณ 20 ป๋าย มันตึงหมู่อันวิทยุนี่ตึงป๊นสี่ห้าคน เอาจันทร์คำว่าจะใด โด อ่ะ ฟัง ฟัง อ่ะ ใผฟังฮู้เรื่องบอกตุ๊ลุงกั๋นเน่อ เอา โด เอา เปิดหื้อฟัง เอา ใผฟังฮู้เรื่องพ่อง อ๋อ ถูกหวยรางวัลตี้ 1 จะซื้อไปตานหื้อสักเครื่องเหรอ มันฟังบ่ฮู้เรื่องเน่อ จันทร์คำเน่อ จันทร์คำเหย โทรศัพท์ฟังบ่ฮู้เรื่องเน่อ ปัดเต๊อะ หลุดๆ ใผฟังได้ เอาบอกตุ๊ลุงนะ เดี๋ยวตุ๊ลุงจะเอาไปแอ่ว จะเลี้ยงสักคาบ โทรศัพท์แม่อุ๊ยหม่อน บึดๆ ก็ดี บึดๆ ก็บ่ดี เดี๋ยวถูกหวยรางวัลตี้ 1 ก็เด้ออุ๊ยหม่อนเน่อ จะเอามาใส่กระทงลอยน้ำเนี่ย แซวเล่นบ่ได้เด้อ เนี่ยคือตุ๊ลุงในวัง มีแต๊นะ อู้แต๊พ่องเล่นพ่อง แม่นโทรศัพท์แม่อุ๊ยหม่อนบ่ดี กะเดี่ยวมันก็ มันไถ่หนาวอุ๊ย กะเดี่ยวถ้ามันฮ้อนๆ มันไถ่ดีละ กะมันก็ลาวไปใส่ตะ เอา ถ้าอุ๊ยนึ่งข้าวนะ อุ๊ยเอาใส่บนไหเน่อ นึ่งเหาะ นึ่งแล้วมันบ่ดี มาจุ่มมาแจ้งเน่อ เอา เข้ามา ใผจะอู้ตวยตุ๊ลุง เดี๋ยวเวลาแถมน้อยเดียวจะหมดละ มาตึงมีเตี้ยเนาะ แม่เจ้าอะ แม่อุ๊ยหม่อนเหีย ป้อเลี้ยงเหีย แม่เลี้ยงเหีย สามสี่สาย เอาเนาะ ตึงมีใผใค่อู้ตวยตุ๊ลุงเหรอ ข้อ วันนี้มาจากเนี่ย อาสรมพระธรรมจาริก วัดแม่ผาปู อยู่ตี้ไหนนี่ แม่ผาปูนี่ ถวายการต้อนรับตุ๊ปี้เน่อ อาสรมพระธรรมจาริก บนดอยปู้นน่ะ นะ มันตึงมีใผอะ บัวเงิน อ้าว เจริญปอน แม่เลี้ยงบัวเงิน เอาว่าได้ อยู่ครับ เจริญปอน ป้อเลี้ยง ครับผม สาธุ อนุโมทนาเน่อ สาธุครับ สาธุ ขอบคุณทุกเสียงทุกสาย ปี้อ้ายพรชัย โทรศัพท์เข้ามา วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป เอฟซีตุ๊ลุง วันๆ ตึงเกิน 10 สาย ตึงมีเมื่อ วันนี้ฮ้างเวลาไว้ 4 นาที วันพูกจะฮ้าง 2 นาทีก็ปอแล้วเนาะ เพราะมันตึงไม่มีใครโทรมา มีแค่เนี้ย มีแค่นี้ก็อู้แค่เนี้ย ไม่มีก็แล้วไป หมดเวลา ขอลาก่อน เอาละเนาะ เวลาหมด หมดเวลานำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดีบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน